คุณนั้นทำได้รู้วิชาในบาตลากูยังวิจารณ์ในเรื่องต่างๆเป็นรูปยุบยันยามเล็บเป็นรูปเชิงโชยามเล็บสุดามาตีรู้สิ่งในบาตลาอะคุณยังวิปมากระโดดตึงหัวจะมาเย็นในยุ่งยุ่งเดวิชาในเนี่ยตึงหัวแต่แต่ลงวิมาแต่สิเดวิชาในหัวยังวิปตอนไม่พิบาร์เดอะยินซงอารมณ์แม่มิงลาบะบีบีพอดแคปต์ยามามาเปลี่ยนเลยจูซูไลบาร์เดชิ半身保护都打高丽的公庙为别的马路阿卡康老尼古尼塔比波妈咪把你 subscribe 尼塔波妈咪把你先阿家伙也古撒家也好古那趟在路威下你的水诺等等你打电把对撒开的来苏拉等点心撒鸡巴比如等马达开巴把对面等你等你喊等不老撒嘞等把对撒开的嘞等把对个等古สาชินซีพี่ปอสิตะเลสุราติงกูเต็มเปลี่ยนที่ในบาซีบาเจลูกโกกูอิญเปลี่ยนที่อ่องลุกค้านตะเลสุยินดอโกกูเปลี่ยนมาตีเย็นเวช่อโลไม่ย่าบาบุชินตะชูลูเดจารออยันพี่อาเปบีโกกูเวช่อเดตะยะเนยะเบอาสางักขันบีเวช่อเดนอกตะยะเนยะมารออาสางักขันมุงกูมะขันไนดอเบเปลี่ยนซาบีนอกตะผันเปลี่ยนวะละเดคุณนาท่องได้ลูเอลูမျိုးဖြစ်နေပါတလားဒါဆိုရင်တော့ဒီဗီဒီယိုဟာတည့်အတွက်လေးပါစားနေတဲ့အစာအသောက်ကိုပြန်သီးအောင်လုပ်ရရှင်ကတော့ကိုယ်ဝေးလျှော့နေတဲ့အချိန်မှာဘယ်အရာကိုပိုလျှော့စားသင့်တယ်ဘယ်အရာကိုပိုစားသင့်တယ်ဘယ်အရာကကိုယ့်ရဲ့နေ့စဉ် routine ဖြစ်အောင်အကျဉ်းဆိုင်ရိုက်ဖြစ်အောင်ဘယ်အရာကချော့သင့်တယ်ဘယ်အရာကကိုယ့်ရဲ့ကျန်းမာရေးနဲ့မညူညူစေတဲ့အရာတွေကိုချော့စားသင့်တယ်လေအဲ့ဒါကိုတင်းကိုတင်ပြန်သီးဖို့လိုအပ်ပါတယ်ရှင်အရင်ဆုံးစွမ်းအင်လောင်ကျွမ်းမှုကိုပြောကြရအောင်မိန်းကလေးတယောက်ဟာတနေ့တာ1800စွမ်းအင်လောင်ကျွမ်းပြီးတော့2000စွမ်းအင်ကအများဆုံးပဲဖြစ်ပါတယ်ယောက်ျားလေးတယောက်ကတော့2000စွမ်းအင်လောင်ကျွမ်းပြီးတော့2200စွမ်းအင်ကတော့ယောက်ျားအများစုရဲ့အများဆုံးလောင်ကျွမ်းမှုပဲဖြစ်ပါတယ်ခုနားထောင်တဲ့လူဟာဝေးလျှော့နေတယ်ဆိုရင်တော့သင်ဟာအပတ်နပတ်တန်တိုင်းတထောင်နဲ့800လောက်ပဲစားမယ်နေ့တိုင်းအဲ့ဒီထက်ပိုပြီးမစားဘူးဆိုရင်တော့တင်ဟာတပတ်တိုင်တိုင်ဆိုရင်တော့တင်ဟာတကီလိုလောက်တော့ကြာမှာပါဒါပေမဲ့တင်ဝေးလျှော့ပြီးဆိုတာနဲ့တင်ဟာကိုယ့်ရဲ့တိုင်းတလို့ရတဲ့အလေးရှိရဲ့ကနန်းဆက်ပေါ်ကိုအရင်ကြီးမတွက်ပြီးတော့အရင်ကြီးမတွက်ပါနဲ့ရှင်ဘာဖြစ်လို့မတွက်တာလဲဆိုရင်တော့လူတယောက်နဲ့တယောက်ဟာမတူပါဘူးအလေးရှိလည်းမတူညီပါဘူးတချို့ကြလည်းအစီချောင်းဝါတယ်လို့တချို့ကြလည်းကျက်သားကြောင့်ဝတာကျက်သားကြောင့်တင်းမာတဲ့ကိုယ့်ရဲ့ကျက်သားကြောင့်အလေးရှိန်တက်တာလေဖြစ်ကောင်းဖြစ်နိုင်ပါတယ်လူတယောက်ကိုအတင်ခမန်းကြည့်လို့ရပါတယ်တချို့လူတွေကြတော့ဝတယ်အလေးရှိန်53ရှိတယ်ဆိုပါလို့ဆိုဒါပေမဲ့တယောက်ကတော့မဝအောင်ဒါပေမဲ့အလေးရှိန်53ရှိတယ်ဒီနေရောက်ကခန္ဓာကိုယ်အစိမ့်အပိုင်းမတူဒါပေမဲ့အလေးရှိန်တူနေတယ်အဲ့ဒါကဘာကြောင့်လဲဆိုတော့တယောက်ကအစီဓာတ်နေပြီးတော့ကြွက်သားများလို့အလေးရှိန်များရရှင်းပဲဖြစ်ပါတယ်။နောက်တစ်ယောက်ကတော့အစီများပြီးတော့ဝရရှင်ပြီးတော့ကြွက်သားနေရှင်ချောင်းအစီချောင်းဝပြီးတော့အစီချောင်းအလေးရှိန်တက်ရရှင်းပဲဖြစ်ပါတယ်ရှင်။ယောက်ျားလေးပဲဖြစ်ပါစေမိန်းကလေးပဲဖြစ်ပါစေလိုအပ်တဲ့အစီလောင်ကျွမ်းမှုထက်မစားရင်တော့သင်ဝိတ်သက်မှာမဟုတ်ပါဘူး။ဒါပေမဲ့လိုအပ်တဲ့အစီလောင်ကျွမ်းထက်ပိုစားရင်တော့တနည်းသာအစာရှည်ဖြတ်နှုန်းကအစာရှိမနိုင်ပဲကြံတဲ့အပူအစာတွေကိုတင်းကိုဝစေပါတယ်ရှင်။တင်းရဲ့ routine ကိုဘယ်လိုတည်ဆောက်ရမလဲဆိုရင်တော့တနေ့တာကိုတင်းအရွက်မပါရင်တင်းသမင်းမစားဘူးဆိုပြီးတော့တင်းကိုတင်းစည်းကမ်းပြန်ထားပါရှင်။ဥပမာမနေ့စားစားရင်အရွက်ပြုတ်တယ်မဟုတ်အရွက်ကျော်တကယ်ဖြစ်တဲ့အရွက်ကျော်ဟာလည်းစီအများကြီးမထည့်ပါနဲ့ရှင်။စီနည်းနည်းပဲထည့်ပြီးတော့ကြောက်ပေးပါအရွက်မပါမှဖြစ်သမင်းမစားဘူးအဲ့လိုမျိုးပဲသတ်မှတ်ပြပါရှင်ယောက်ျားလေးပဲဖြစ်ပါစေအရွက်ကိုမဖြစ်မနေစားသုံးပေးသင့်ပါတယ်တနည်းသာဆိုရင်အရွက်မပါမှဖြစ်စားသုံးပေးပါတခုပြောရမှာကလို့အများစုအထင်လွဲမှားနေတာကြာပြီအဲ့ဒါကတော့အများစုပြောနေကြတဲ့ဝိရှားရင်တော့အတီးစားရမယ်မှန်ပါတယ်အတီးစားရမယ်ဆိုတာဒါပေမဲ့ the web ပဲမှန်ပါတယ်ရှင်ဘယ်အရာမဆိုကျမတို့ပါစက်ထည့်ပြီးတော့စားနေတဲ့အစာကကယ်လိုရီရှိနေပါတယ်
อาทิตย์เลยตุ๊กเกลูรีเนี่ยตุ๊ชีเนี่ยบาร์เนี่ยแต่แกยังติดหาวิชานี่เลยส่วนโดชูเดียอาทิตย์เด็กติดปีมาสามปันเนี่ยแต่รู้ด้วยฮะแต่จ้าเด็กยามยาบาร์เนี่ยแต่จ้ามาหูเป็นแม่จะมาดูกันดากูเทมายาวเห็นแต่จ้าพี่อาตุยเปียงบีรอแต่จ้าเด็กยามพี่ตัวบาร์เนี่ยเช่นแต่ชูวิชานี่เลยลู่ด้วยเลยมีเรื่องมาด้วยกันโดแต่ยาตีโดจูยินตีโดจะมาตีด้วยกูสามีบาร์เนี่ยตัวทินดากันเราอธิด้วยกันมาว่าบุรุษทินนี่แค่บาร์เลยแต่เป็นแม่เอ็นดาด้วยกันอธิมานี่บาร์เลยอธิด้วยเลยแคลอรี่ชินี่บาร์เลยแต่จ้าดัชินี่บาร์เลยซาลูยาบาร์เลยแต่เป็นแม่แต่จ้าดัเนโอ้ sorry แต่จ้าดัเนเรอธิเลดูซาเปบาอุบมามะละกาดีสตรอเบอรี่ดีลิมอดีอาชินดาป่าเดวิตามินซีป่าเดดัลเลดูซาปีบากุยะตาเยตัวเล็กกันตัวลูกุยะจะมาเยเลวิชาเนเรชิมากุยะวิธิมุกุเลอจูตะยาวสีบาร์แต่แกยึดติหาชูใจเดลูอชูสิใจเดลูส่วนโนซาลุยาบาร์เดดับเบิ้ลติงควายปีโรซาติมบาร์เดแต่แกยึดติหากาแฟตัวเดมุกชูตัวเดกิมุกตัวเดเอร่าดอลูดันเยจิมจินีบาร์เดคุณน้าทองเดลูเลใจเย็นเลใจมาเพมิมิโกไดเลคู่พอดแคสต์อันนี้เนี่ยเจ้าเดลูเลกาแฟในไรต้องนี่บาร์เดกาแฟตัวแค่กูฟีอาจารย์black coffee ต้องยินดอแคลอรี่เช่าเสร็จคนเสร็จเราไปชิบาร์เดแล้วเป็นแม่นู่นเนี่ยจะดูโชว์โย่ไล่เมสุยินดอคว้าอติสุยินแต่ยาลิเซแคลอรี่ชิบาร์เดคว้าจีสุยินดอในยางานเสร็จตรงยาอาอีบูสินโดต้องอย่างงั้นเสร็จจะจะเล่าชีนี่บาร์เลยแคลอรี่กูตินจีบิโรวิชาเนี่ยเฉยมาจีบิโรซาตงตินบาร์เลยเช่นมดทว่าแคลอรี่ในยาชีเลสบาสุวิชาเนี่ยเฉยมาตินสามช่องในบูสินตินฮะคว้าบิโรซาตินบาร์เลยแคลอรี่ในยาชีบาร์เลยสินโดตินฮะแต่ยาคว้าตินบาร์เลยคว้าซาตินบาร์เลยตอนนี้อากูลงมาซาตินบูรูพิโอตินบาร์เปล่าไปเลยใช่โอ้มากาแฟตัวคนนี้มุกตัวเวสุยเนาะแคลอรี่หันในยาเราชิ้นไหนบ้างเลยไอ้ส่วนเราติหาทำมิ้นท์แท้สาวเมสุยเนาะทำมิ้นท์ตะเบกันกูสั่นก็เลยสีดับยาเดสั่นเลยชิ้นตัวสีดับเนยเดสั่นเลยชิบาร์เลยวิชานี่เดชเองมาโดสีดับเนยเดสั่นเลยดูกูซาบีบาแต่ประกันเบสซาบีบาแต่แกยึดติดหันลงว่ามันชอบไหนบูสุยโดตอนนี้กูตัดส่วนเราตัดส่วนเราชอบบีโดซาบีฮะตียันนี่สินซาเนจ่าจิมพี่อ๋องเนเนซาเนจ่าจิมพี่อ๋องซาตงบีบาเช่นซาชอบบีสุราเนตินเลยวิชอชินเนสุยโดมาพี่มันนี่อากาซาลูติมบาร์เลยอากาซาการ์โรแต่แกยึดติดหันอาจารย์จีอาจารย์จีบีลูมันไหนอาจารย์จีมันลูกไหนบูสุยโดตอนนี้กูสังหารมินเนลปีบาดามาโมจังคงดาดามาโมอปีออนไลน์บอมาคุเชงสุยโนอากาซาลุปยาได้ลูดีเอเยมยาบาร์เอเอร่าดีเอลูวิดีโอเลดูกจีบีลูปีโรนายเวคาดามาโมอาจารย์ส่งตานายคันเรานิสินลูปีบาอาซาเลตินตันนี่ตากูตะทองเชียโจมันซาบานเช่นขมันบีโรซาบีบาแคลอรี่จีบีโรตังตาบีโรซาบีบาตะแกยึดติหะตะแตลงดิโลเบ้เวมะแตเซชิมูซื่อยโนตะนี่ตาโก2000แทปูอองมะซาบานเช่นยอกจาลีสุแลตุตุบาเบ้ยอกจาลีတွေကပို့ပြီးတော့အစီဒက်ငါမင်းကလေးแทပူလောင်ကျွမ်းမှုကောင်းပါတယ်ဒါပေမဲ့စားများရင်လဲမင်းကလေးလိုပဲဝတ်တတ်ပါတယ်นาทองโจโจนาทองลี่ยานาทองงายาเราซาบีสุราเนยอยากจะเลี้ยมยาสุเลยว่าลาจะบาร์เลยอยากจะเลี้ยมยาสุเลยตะเกยวิกช่อนี่เลยสุยโนนาทองแทปูเลยอาซาดิโกมาซาติมาหูอาซีดัมยาเดวัตตาโรจัตตาโรโกช่องเบบาตะเกยวิซาเมสุยเลยตาดับบาร์เลยจัตตาลี่ดิโกซาเบบาอยากจะเลี้ยมยาสุกัดจัตตาแต่ชินเนสุยโนปรูตินดาโดจัตตายิมเบกัจัตตาโรเวตาสามเอสุยเลสีดามาป่าเรอตาลีดูกูซาเปบะไม่ว่าจะอุปยกุเลซาเปบะเช่น
อัดชูมันเล่ามีแล้วก็รอเสียต่อดาวิกูมันเล่ามีเสียบ้านนี่เช่นเสียต่อดาวิกาจะมาดูจำมาเยกูอันยังที่ใกล้เสียบ้านเลยแล้วเนี่ยจูแต่ยาวเสียเลยสุดไปแม้จะมาดูยังจำมาเยกายี่เชื่อตัวมากลางบ่าวพี่รอเลยจะมาดูเสียมาต่อเดตันนี่ใจจะมาดูยังว่าอย่างเล็บยังว่าไหนเลยแต่จะมารู้วิกช่อเดสีกูรอมาต่อผู้แต่ต้นสีชิมบ้านเลยไอ้ถ้าก็โดนติ้งกูจะมายีปูกองสิบาร์เลยคุ้มยาวไปเลยจะมายีนิลันเลือดในวิชอนิลันเลือดกูเต็มตัวบิโรซันบิโรตรงจีบาเต็มตัวจูชิมาเป็นพี่บาร์เลยบิโรกูดังเลยตรงนี้บาร์เลยคุ้มเสียงที่เลยกูดังก้าวิ่งมาตีบาวูดิลมิวซาตรงนี้จ้าสุดตอนนี้ตากูนัทองแกลูรีแทบปูมาซาบาวูบิโรไอ้ยี่กูว่าว่าไอ้ปีบาร์เลยทุกชอบเต็มในสามสามด้วยกันโรสีดำยาเดอสาสาพี่รอเลยอชูยีพี่รอเลยยีแค่มูเลยด้วยกูท้อทุชอบไปว่าติดสารุยาบาร์เลยดับไปแม้แต่ยัดตะลีเบสาบาอเมียดันโดมาสาบาเนี่ยด้วยกันแต่จำดำยาเดอสาด้วยมูลูบาแต่ยังยังสามเมื่อสิ่งเล็กเคยไปรอเนเนเชนสีไปชาไปรอสาตงไปบาเช่นทำเมื่อสิ่งเล็กวิชอนี่ได้ใช่ไหมสีดำเนี่ยทำเมื่อเรื่องสาตงไปบาบีบีมีอวยเบเรนีเนี่ยที่วิชอมเมสุยโนเต็งหาตันนี่ต่างสุยเต็งจำมาเย่เนี่ยเลยยิ่งยุ่งตลอดติ้งกูเต็งพี่อาเป้ตลอดเลยมาหกบ่าวพี่รอเลยติ้งกูลงว่าสาช่องสีระเลยมาหกบ่าวเช่นแต่แกเต็งหาอากาศลุ่นเนี่ยสุยโนติ้งกูอากูยี่เป้สีเลยมิวจ้าเลยแต่ฉันคิดเปล่าดูเนเน่มิวเนี่ยแต่ฉันเลยดูกูน่าท่องเบียกาซาลูปีบ้าติงกูปูบีรอเซลันสีบ้าเลยบีรอติงกูเบียวชวนสีบ้าเลยเบียยามาสู่กูกูยันจีพีอาเบียน่าส่งกูมาเล่าไหนเบาได้จะมาลูพีพีเชนสีเล่าบ้าคุณน่าท่องได้รู้เลยอาเล่าเล่าจานไหนไม่รู้เบียวเล่นบ้าเลยบีรอเลยดีวิดีโอฮะแต่แกยังไม่ชอบเนี่ยได้รู้ชีเรสุยเลยติงยังติงยังเชิงกูมีอวีปีบ้าดามาเมาติงยังมีตาสู่กูเล่นยาวไปบ้าตัวเล่นวิชานี่เนี่ยซาตงปงซาตาปงกูตีเอาได้จำรู้แต่แกยังดีลมยูลูกปงลูกนี้ลูกเหม็นสุดแต่เนี่ยตัวเองตีวิกแต่โดนมามเขาบ้าวอะทูกันโดนนัทองแกลูริเช่ปูบีมาซาตงบ้านเช่นได้โดนบีบีมยาวไปเลยดินีพอดแคสต์เลยบ้านนอกป้ามาโดนบีบีบัดเทมยาวไปมาเลยสุดาโอเอ็นชินดูสีวิยาวเอาเอาก็ข่าวลองเลยกูนี่ผู้มันไม่บาดเนี่ยไปเราไลน์เลยกูนี่ไปผู้เลยมันไม่บาดเลยเช่นที่วิดีโอที่ตัวจูชิเมลูโยลิมบาดเนี่ยอารมณ์แบบเจสุติบาดเนี่ย